హలో ఫ్రెండ్స్, నేను ఈరోజు ఒక కొత్త హోమ్ నీడ్ ఐటెంని మీకోసం తయారు చేశాను. అంటే పర్సనల్ ఫస్ట్ ఆఫ్ ఆల్ నా కోసం తయారు చేసుకున్నాను నేను. అదేంటంటే ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఇప్పుడు నవేడేస్ వింటర్, ఈ చలికాలంలో తెలియనిది ఏముంది? వేడి నీళ్ళు లేకుండా అయితే మన స్నానమే కాదు. అలాంటిది ఆఫ్ కోర్స్ కొందరి ఇళ్లలో గీజర్ ఉంటుంది, మరికొందరి ఇళ్లలో ఇమ్మర్షన్ వాటర్ హీటర్ ఉంటుంది. ఇమ్మర్షన్ అదే ఇట్లా స్ప్రింగ్ టైప్ వాటర్ హీటర్ ఉంటుంది. అది బకెట్లో కానీ ఇంకేని మెటలిటిక్ కుక్కర్ అంటాం, దాంట్లో కానీ పెట్టేసి మనం వాటర్ని హీట్ చేస్తుంటాం. ఓకే, సరే. ఈ వాటర్ హీటర్ ఆన్ చేసి మనం అక్కడే ఉండం. కిచెన్లోకి వెళ్ళడం, బాత్రూమ్కి వెళ్ళడం, ఇంకా అదర్ వేరే పనుల్లో నిమగ్నం అయిపోతూ ఉంటాం. అలాంటప్పుడు దాన్ని మర్చిపోతే ఏంటి పరిస్థితి? ఇంకేముంది, ఓవర్ హీట్ అయ్యి ఆ వాటర్ అంతా ఎవాపరేట్ అయిపోయి ఆవిరయ్యి మొత్తం ఆ బకెట్ ఖాళీ అయ్యి తర్వాత స్ప్రింగ్ వాటర్ హీటర్ అనేది రెడ్గా అయ్యి నిప్పుల కొలింలాగా ఎర్రగా అవుతుంది. తద్వారా ఏమవుతుంది, దానికి కనెక్ట్ చేయబడిన వైర్ కేబుల్ అది మెత్తగా ఆ హీట్కి మెత్తగా అయ్యి మెయిన్ దాకా ఉన్న మెయిన్ సప్లై కూడా హీట్ అయ్యి తెలియని తర్వాత ఫైర్ యాక్సిడెంట్కి కూడా దారి తీయవచ్చు. ఇలా అఫ్కోర్స్ ఈ సిచ్యువేషన్ చాలా మందికి ఫేస్ అయి ఉంటుంది. నాకు ఫేస్ అయింది, ఒక రెండు మూడు సార్లు నాకు ఫేస్ అయింది. సో ఈ సిచ్యువేషన్ మళ్ళీ రిపీట్ కాకుండా ఉండాలి, దీనికోసం ఏం చేయాలని చెప్పేసి నేను బాగా ఆలోచించాను. ఎందుకంటే ఇంట్లో కాస్ట్లీ ఫర్నిచర్ ఉంటుంది, ఫ్రిడ్జ్, టీవీ, వాటికంటే కాస్ట్లీ అయినటువంటి మన ప్రాణాలు ఉంటాయి. సో హౌ టు ప్రివెంట్ ఫైర్ యాక్సిడెంట్ ఫ్రమ్ దిస్ సిచ్యువేషన్, దిస్ అకేషన్స్ అని చెప్పేసి నేను ఈ ఇన్స్ట్రుమెంట్ తయారు చేశాను, ఈ హోమ్ నెట్ తయారు చేశాను. దిస్ ఇస్ నథింగ్ బట్ ఏ స్విచ్ బోర్డ్. దీనికి ఒక టైమర్ని సెట్ చేశాను నేను. టైమర్ అంటే ఏంటి, ఒక హాఫ్ అన్ అవర్ ఒక టైమర్ స్విచ్ ఉంటుంది. యాంటీ క్లాక్ వైజ్లో అది రొటేట్ అవుతూ ఉంటుంది. దానికి ఒక 30 minutes ఫీడ్ చేయబడి ఉంటుంది. ఆ స్విచ్ బోర్డ్కి ఈ వాటర్ హీటర్ కావచ్చు, ఎనీ టైప్ ఆఫ్ ఎలక్ట్రికల్ అప్లయన్స్ మనం కనెక్ట్ చేసినప్పుడు ఆ అప్లయన్స్ అనేది 30 minutes పనిచేసిన తర్వాత ఆటోమేటిక్గా దాని అంతటా అదే ఆఫ్ అయిపోతుంది. సో దీన్ని బేస్ చేసుకొని నేను ఈ స్విచ్ బోర్డ్ తయారు చేశాను. ఈ స్విచ్ బోర్డ్కి నేను ఈ వాటర్ హీటర్, ఇది ఇమ్మర్షన్ వాటర్ హీటర్ స్ప్రింగ్ టైప్ది నేను యూజ్ చేస్తున్నాను. నేను 30 minutes పెట్టేసుకొని స్విచ్ ఆన్ చేసేసి నేను ఇంకా బాత్రూమ్ కావచ్చు, ఈ కిచెన్లో వర్క్ కావచ్చు, మా ఇంట్లో ఎవరైనా కూడా అదే చేసేసి అదర్ వర్క్లో ఇన్వాల్వ్ అయిపోతూ ఉంటాం. సో అది ఆటోమేటిక్గా 30 minutes అయిపోగానే వాటర్ హీట్ అవుతుంది, ఆటోమేటిక్గా టర్న్ ఆఫ్ అయిపోతుంది. అప్పటి నుంచి కొంచెం నాకు రిలాక్స్గా ఉంది. సో ఇది కూడా కోర్స్ ఈ మధ్య నేను మా నైబర్ పక్క లైన్లో ఒకటి ఫైర్ యాక్సిడెంట్ జరిగింది ఇలాంటి ఇన్సిడెంట్ వల్లనే. సో ఇది అందరికీ యూజ్ అవుతున్న ఉద్దేశంతో మీకు కూడా చూపిస్తున్నాను. సో చూడండి. సో ఫ్రెండ్స్, ఇది ఆ స్విచ్ బోర్డ్ నేను తయారు చేసింది. ఈ స్విచ్ బోర్డ్కి ఒక టైమర్ ఉంటుంది. ఈ టైమర్ దీంట్లో చూడండి కనిపిస్తుంది కదా, 5 minutes, 10, 15, 20, 25, 30 minutes. 30 minutes వరకు మనము దీన్ని ఆన్ చేస్తే కనుక ఇట్లా యాంటీ క్లాక్ వైజ్లో రొటేట్ అవుతూ మెల్లమెల్లగా 5, ఇట్లా 4, 3, 2, 1, 0కి వచ్చేసి ఆఫ్ అయిపోతుంది ఆటోమేటిక్గా. లేదు మనకు 30 minutes కాదు, ఒక 1 hour కంటిన్యూషన్ కావాలి అనుకున్నప్పుడు డైరెక్ట్ ఇట్లా కూడా ఆన్ చేసుకోవచ్చు. లేదు మనం ఇట్లా 5 minutes, మీకు ఇప్పుడు 5 పెట్టాను, మీకు అది తిరుగుతున్నట్టుగా సౌండ్ వస్తుంది చూడండి. అలా అయితే ఇప్పుడు దీనికి మనకు ఇది ఇన్పుట్ వస్తుంది. ఈ స్విచ్ బోర్డ్కి ఇది ఇన్పుట్ వైట్స్, ఇది హెవీ కేబుల్ అనమాట. మనకు ఇలాంటి సన్నవి పెట్టకూడదు. ఇలాంటి సన్నవి పెడితే ఏమవుతుందంటే ఈ వాటర్ హీటర్ అనేది, ఇది నేను యూజ్ చేస్తున్న వాటర్ హీటరు, రెడ్ అండ్ బ్లాక్ కేబుల్. ఇది 1000 watts అండ్ 1500 watts ఉంటుంది. అంటే హెవీ లోడ్ ఇది. ఈ హెవీ లోడ్ ఉన్నప్పుడు మనం ఇన్పుట్ అనేది హెవీ కేబుల్తోనే పెట్టాలి. ఇది వేరే, నేను దీనికి వచ్చిన ఇన్పుట్ నుంచి వేరే తీసుకున్నాను. సో ఇప్పుడు ప్లస్ మైనస్, దీంట్లో ఫేజ్ ఒకటి ఉంటుంది, ఎర్త్ ఒకటి ఉంటుంది, నెగిటివ్, న్యూట్రల్ ఒకటి ఉంటుంది. సో ఇది ఒక ఫేజ్కి ఈ స్విచ్ని, ఇది కూడా నథింగ్ బట్ స్విచ్, ఈ స్విచ్ని ఫేజ్కి తీసుకున్నాను నేను ఫేజ్కి. ఇది అనేది ఇంకో స్విచ్ అనేది నెగిటివ్.
అంటే న్యూట్రల్కి దీనికి ఇలా. సో ఇప్పుడు నేను ఇది ఆన్ చేస్తున్నాను, ఇలా పెట్టేసి. మళ్ళీ ఇంకోటి ఫ్రెండ్స్, ఈ హెవీ లోడ్ అయినటువంటి వాటర్ హీటర్ మనం యూజ్ చేస్తున్నప్పుడు హెవీ లోడ్కి సపోర్ట్ చేసే స్విచ్ ఇంకా సాకెట్ యూజ్ చేయాలి. ఆ చిన్న సైజువి మనం అలాంటివి యూజ్ చేయకూడదు. ఏంటంటే ఈ హెవీ లోడ్ అప్లయన్స్ వల్ల ఇలా చిన్న సైజు సాకెట్స్ అనేవి తొందరగా హీట్ అయ్యి ఫైర్ యాక్సిడెంట్ జరిగే అవకాశం ఉంటుంది. సో మనం ఇలాంటి హెవీ లోడ్ యూజ్ చేయాలి. ఓకే లెట్స్, నేను ఇప్పుడు ఇది కనెక్ట్ చేస్తున్నాను. కనెక్ట్ చేశాను. ఇది ఒక 5 minutes ఇలా పెట్టాను. 5 minutes పెట్టాను. తర్వాత అంటే ఇది ఒకటి ఫేజ్ స్టార్ట్ అయిపోయింది దీనికి. ఇప్పుడు ఇది టైం ఒకటి సెట్ చేయగానే స్విచ్ బోర్డ్లోకి ఫేజ్ స్టార్ట్ అయిపోయింది, కనెక్ట్ అయిపోయింది. వెంటనే మనం ఇది కూడా ఆన్ చేయాలి. ఇది న్యూట్రల్. సో ఇప్పుడు సర్క్యూట్ ఆన్ అయిపోయింది. దీంట్లో మనం చూద్దాం. చూడండి, వాటర్లో ఉష్ణోగ్రత పెరుగుతూ ఉంటే వేవ్స్ వస్తూ ఉంటాయి అలా. చూడండి, ఓకేనా? సో ఇలా ఈ టైమర్ స్విచ్ అనేది ఎప్పుడైతే 5 minutes పెట్టాం కదా, ఈ 5 minutes వాటర్ హీట్ అవుతుంది. ఫ్రెండ్స్, మనం ఇది ఎంత టైం వరకు అయితే సెట్ చేసుకుని ఉంటామో అంత టైం యాంటీ క్లాక్ వైజ్గా తిరిగి ఆఫ్కి వచ్చేసి ఆటోమేటిక్గా ఈ మన వాటర్ హీటర్ అనేది టర్న్ ఆఫ్ అయిపోతుంది. దానివల్ల మనకు ఎటువంటి ఫైర్ యాక్సిడెంట్ జరిగే అవకాశం లేకుండా ఉంటుంది. సో దిస్ ఈస్ ద సేఫ్టీ ఫీచర్ ఇన్ అవర్ స్విచ్ బోర్డ్. Thank you for watching.